하고 있습니다. 거짓 평화에 서서 우리 많은 국민들이 속고 있습니다. 대구 시민들이여 일어나라! 일어나라! 박근혜 대통령에 대한 사회적 정치 보복, 정치적 인신감동을 당장에 중단하라! 중단하라! 한미의 우호 현명을 강화하라! 강화하라! 억울하게 이 시간에도 감옥에서 투쟁하고 있는 우리 박근혜 대통령을 당장에 석방하라! 석방하라! 현명으로 매달린 비로소 매달린 한국과 미국의 혈맹관계를 방어하라! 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 아직도 터진 KBS, MBC 개쓰레기 방송에 속아서 아직도 이 나라의 위기를 깨닫지 못하는 대구 시민들이여 일어나라! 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 지금 이 나라 정권은 1년 반밖에 안 됐습니다. 기다려달라고 잘못은 전 정권에 있다고 기다려달라고 하고 있습니다. 여러분! 그러면 나라가 나갈 때까지 기다려야 됩니까? 문자를 당장에 끌어내라! 끌어내라! 문재인을 당장에 끌어내라! 끌어내라! 박근혜 대통령의 거짓 뉴스, 거짓 방송으로 인해서 우리 박근혜 대통령이 그 고결하신 박근혜 대통령이 지금 거짓 음모 탄핵당해서 영웅의 몸으로 지금 감옥에 갇혀 있습니다. 그런데도 이 나라 정치인들과 이 나라 지식인들은 이 나라 문재인이가 무서워서 입도 떼지 못하고 있습니다. 여러분들, 이 나라가 과연 제대로 된 나라입니까? 대한민국은 미쳐 있습니다. 우리 이 시간에도 태극기를 들며 이 나라의 민주주의를 살리기 위해서 나선 대구 시민들이여 일어나라! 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 일어나라!
대구 시민 여러분들, 지금 이 나라의 모든 방송은 국민에게 진실을 알리지 않고 있습니다. 거짓 방송을 하고 있습니다. 그러면서 우리 우파 애국 시민들이 하는 얘기들을 거짓 뉴스라고 방송을 하고 있습니다. 자기들이 거짓 방송을, 거짓 음모 탄핵으로 이 나라 대통령을 탄핵을 그 모든 짓거리를 가져내고 지금 그들은 지금 아니라고 하고 있습니다. 대구 시민 여러분, 지금 이 나라에 철조망을 걸었습니다. 대구 학성기를 철거했습니다. 북한의 대통령을 차단시키는 방어하는 방어북도 철거를 했습니다. 그러나 그 모든 것들이 방송에 나오지 않고 있습니다. 우리 국민들의 눈과 귀를 남아버렸습니다. 지금 이 나라의 국방백세는 북한군은 우리의 적이 아니라고 지금 삭제를 한다고 합니다. 그런데 그것을 북한의 허락을 받고 한답니다. 세상에 적에게 허락을 받고 싸우는 준비가 어딨습니까? 지금 이 나라의 그 용맹스러운 군인들을 당나라 군대를 만들고 있습니다. 이 나라 우리 용맹한 군인들을 당나라 군대로 만들고 있는 이 문재인의 그 거짓과 그 음모와 그 공산화로 가고 있는 이 나라를 만들고 있는 문재인이 이 죽음을 당장에 끌어내야 됩니다. 문재인을 끌어내라! 문재인을 끌어내라! 문재인을 끌어내라! 문재인은 이 나라의 대통령이 아닙니다. 문재인은 거짓 투표로, 국민들을 속이는 투표로 당선이 됐습니다. 그리고 보궐선거 임기가 끝났습니다. 대통령한테 자격이 없습니다. 그런 사람이 지금 청와대에 앉아서 우리 국민들을 속이고 거짓 뉴스로 우리 국민들을 혼란시키고 있습니다. 문재인을 당당히 끌어내라! 문재인을 당당히 끌어내라!
해야 되기 때문에 우리 그 집회장들도 애를 좀 주신 거짓말 사고 터시는 또 남북을 인턴을 받아야 되니까 경찰관들 지휘하에 좀 청소에 좀 따라주십시오. 자, 중부공항 여러분께 큰 박수 한번 부탁드립니다, 여러분. 자, 연약한 여성 대통령의 인권 유린을 끝까지 지켜보는 비겁한 국민은 되지 맙시다. 지금 이 나라에 그 똑똑하고 잘났다는 국회의원들, 장관들, 지식인들 그 어느 누구도 거짓 음모로 탄핵이 돼서 지금 이 빨갱이들과 지금 투쟁을 하고 있는 박근혜 대통령에 대해서 한 놈도 지금 입을 띄지를 않고 있습니다. 무엇이 무서워서 입을 띄지 않는단 말입니까? 지금 자기가 쥐고 있는 권력과 명예와 물질 그것 때문에 입을 띄지 못하는 것입니까? 미련하고 어리석은 지식인들, 국회의원들 그 사람들 정신 차리시기 바랍니다. 이 나라가 공차나가 되면은 그 모든 것들은 한순간에 날아갑니다. 그런데도 아직도 정신을 못 차리고 자기의 물질과 권력과 자기의 권위를 위해서 입을 쳐닫고 있는 62마리 개새끼들과 비겁한 그런 사람은 되지 맙시다. 우리는 비겁하지 않은 용기 있는 대구 시민이 되도록 하겠습니다. 대구 시민이야 일어나라! 대구 시민이야 일어나라! 자, 이쪽 사거리에서는 조금 빨리 걸어야 됩니다. 조금 앞으로 당겨주시기 바랍니다. 네, 조금 당겨주시기 바랍니다. 우리 중부경찰서 우리 경찰관 우리 선생님들 정말 수고 많으셨습니다. 우리 대단히 수고 많았습니다. 감사합니다. 자, 이거 수고하세요. 경찰관 주식 따르고 더 수고하세요. 진짜 앞으로 빼고 앞으로 빼주세요. 빼주고. 자, 경찰관 주식 따르고 우리 자, 빨리 좀 한번 주십시오. 미안합니다. 자, 다시 나오고. 자, 빨리 좀 건너오세요. 자, 다시 저희가서 앞으로 빼주고. 자, 시민들하고 싸울 필요 없고, 우리가 교통망에. 자, 온 나라 경제를 1년 반 만에 말아쳐먹은 문재인이 정말 재앙덩어리입니다. 그런데도 아직도 정신을 차리지 못하고 거짓 방송과 거짓 뉴스로 우리